chứng bàn đòn lục quật tạ chết cơ nà lục quật tạ chết làm bấy cơ nà rư có xe sạch cơ nà phải lục quật tạ chết làm bấy cơ nà dừng sức xa máu miền mẹ buồn phỏng buồn anh ấy kì chỉ bật sân khép hay bật tụt sạch đá vì miền mẹ mà phải phỏng mà phải cơ nà này cứ xâm mặt tình yêu ta thơm mía thưa từng lái trở nên tiền cơ nà này chỉ chung nội chung nội nặng cơ nà năm bấy ở dưỡng đơn chung nội chung thế cơ nà cứ lô có trả chết cơ nà cứ sau ta có thể mẹ cứ bộ quân để miễn cả tiền cơ nà tiền tiền thà mình tục cắn à, ba dịp khu mấy thế cơ nà này cứ chung này thằng sau ta có thể mẹ nên ai cơ nà hay nằm sau ta có thể mẹ nên chạy chạy chiều chiều pram bật thơm mấy chiến miền ông pram miền tục thì dạy chiến ông bốn tạc thì dạy chiến ông bấy giờ tục thì chiến miền ông bí bánh cho mấy chiến miền ông bí cơ nà nên dừng sức xa màu thơm mấy chiến miền ông pram tục thì dạy chiến miền ông bốn ta thì dạy chiên mình ông bây giờ tôi thì chiên mình ông tí bao nhiêu mà chiên mình ông tí cái này mình thấy con ông chết sạch nó thì chặt tôi thì chiên hay là bao nhiêu mà chiên nó mình chết sạch sàng sạch sàng sạch tôi cái này cái này mình chỉ chấm nói để dừng sạch sàng này cái này sạm bay cái này sạm bay cho làm thật sạm tí sạm bay cơ nà sam bay nén dừng bia tại áp mà nhà pi cơ nà pro nồng thua nén lục chẹt máu vì áp mà nhà pi vì bị tật cát bị chà rác bay tê sụp hạ nà bị bay tê cơ nà bị tật cát chà rác bay tê chân sàn sập tụm bấy đỏ đỏ pram chân nó sập mảng sam sập bầm án sam sập bầy cái này chúng nói cái này thì chặt tôi tự chiến mình bắn cho mày chiến nó vì đuổi kia thế vì mình bị bạc đỏ ở thế rồi non lục có tạ rạn nó để miếng bị tự tịch bầy chặt thòng đà cướp đường từ ao tiền vật thòng chiến tự tự dạy chiến tạ tự dạy chiến thì tôi tự chiến mình bắn cho mày chiến cái này nó cứ dạy sự xa mà chẳng cái này hay nòng mì riên nó được đặt ha sầm mắt tình yêu ta thòm mía thưa từng lái trâu nướng tiền nè trâu hái tiền cái này trâu tiền nướng mà này thà từ từng đầu vô thua nấy mình tập căn bài vật phùm thế cứ tiền thà mình tập căn bài vật phùm mình men thà thua nên tiền tăng nơi là hồn mình cái mình được luật nó mình miễn tê còn thế lúc chạy màu thà bục quân na để bà nơi mẹ phải chặt nên bên này tiền kia rộng hơi bục quân nó mình tập căn là bài giật phùm tiền thà mình tập căn là bài giật phùm là bà nên tê nên bục quân chạy mình chặt nữa ông trường bàn trọc xong đầy mà bà nà hay cái nông bật thòm ở chiên ấy thòm ở chiên là chật này lục quật rạc chật nữa miền chết là sật nữa vì sàn sâm phẩm mùi nữa miền anh ở sâm mà chết sật đập bấy hay sâu phần ạ chết là sật nữa mà phải bày cái nà sâm phẩm mùi cái nà phần tế đọc bê tụ tự giá chiên tạc giá chiên cho tôi tự chiên ấy là nâng bị lẹp tệ này kháng anh ở sâm mà chết là sật tê cái nà châm lôi nâng cái phần nền tê cô na chân cột này tiền sau ta có tiền mẹ thì sẽ có tiền kia mẹ anh ta kia mẹ hát tầm mẹ cô na sau ta có tiền phao sẽ có tiền kia phao anh ta kia phao hát tầm phao cô na cứ nòng thôi này cứ chuyện này tạ thôi thằng ọt cô na phần thế này thằng tiếng tiếng này thằng mình tập khánh là bài giờ phù cô na tập phần này thì nè chết bởi bực quơ bàn rồi sau ta phải tìm mẹ hay nếu cứ tha tiền ta mình tục căn là bài giờ phương tê nè rồi mẹ thật chật nếu cứ bật
กันนะบัดบังเนื้ออับใบภูมิจิตกันนะโดยเหม็นเมียนทั่วดัดตีนามเอาบัดดำใบเอาตะกันอับใบภูมินั้นเป็นเหม็นเมียนไอ้เชิงทั่วได้ตะกันอับใบภูมิเมียนแต่เถกตักซ้ำไปหยุดบ้วนให้นั่งไปเจ็ดไปชาเตะตั้งแต่บัดทั่วนั่งเวียเละหายจึงไปตรวจบัดจังยังจำจำหน่อยก็นะก็นะจังจังไปถอยชวนเป็นเอาขนมติดเหตุกระตักสามประโยชน์บุญวิเจกิชาหน่อยตัวใบบุกวลเนาะศึกษาบานเชียนลูกเยอะตัวแกตัวรูปพรหมรูปพรหมยังนากระด้อยแต่บรรเทาเป็นเอาติดเหตุกระตักสามประโยชน์บุญนั้นวิเจกิชาหน่อยก็นะปรัวเวียนเมียนเพียบสองไซอังเทอร์กับโมฆะเวียนเมียนกายโยคอจะมีชาติเทตัวใบจีมีอันสมาติเทไอ้กระด้อยก็เป็นเทสมาติเทนั้นเป็นนกน้องลูกเยี่ยวแบบเต็มเตียงกับหมอกปลัวให้ได้ไว้ปลัวบุกโกลนู้นมันต้นบานเนื้อเปรี้ยนเตียนก็น่ะให้มันอายกับหมอกดังนู้นอะไรสัจจะทออะไรสัจจะทอมีเหมือนตกสัจจะสมุทัยในรถหนึ่งแม่ก็น่ะจังได้กำหนดดังนั้นเมียนแต่โลกตรัสเฉติก็นะได้โกตรภูในโลกยักษ์สุขตุกันโกตรภูโลกตรัสนั้นโลกตรัสโกตรภูโลกตรัสนั้นสังกัดในโกตรภูโลกยักษ์นั่นนะได้เจอโลกตรัสเฉติการมวยกันหนักเฮยจึงเต๋อก็กับใบกำหนดดังนั้นสัจจะทอแตงบุญได้เมียนเปรย์ในเปลี่ยนเจรอมก็น่ะเช็คบันไดท่าแบบบุกโกลนะบานเราเตยปูนคือประเด็นในเปียนแต่มวยขนาดนู้บุกโกลนู้คือท่าเราบัดอาบายภูมิมันจำอยู่เตยมันบานมวยวิ่งในตีเตยก็น่ะไอ้ก็เรียกบังนู้สกายติดเทวิเจกิช้างใส่ละปัตตปรามาสักก็น่ะนี่จะจมน้อยจมน้อยได้เยินเตยศึกษานะก็น่ะนักเดิมใบเกี่ยบัดการศึกษาการพิจารณาอันปีแห่งหนึ่งพอนดับใบเอ็ดดึงจึงขนองโลกตระฉันนี้เจียนในยตัดถอทอเตียงก็นะเตียงทำมันตกันใบภูมิไอ้มวยเตี้ยไม่ชัดแต่ในยตาดอไม่ชัดแต่ในยตาไม่เรียนในยังศึกษาไงมันสลมันบันไดขัดเตียงทำหนึ่งตกันใบภูมิดาสมัตตนิยตานั่นคือท่าเตียงทำมันตกันอบายภูมิไม่ขัดตนิยตาสมัตตนิยตาก็น่ะแบบตัวนี้โปร่งมันตกันอบายภูมิก็น่ะเข้าใจก็น่ะมุ้ยเตียงตะเถากร้อมมุ้ยเตียงตะเลอก็น่ะเตียงตะเลอนั่นบันไดท่าเตียงแต่เกิดมนุษย์ให้เตปดาโหดดาโปร่งมารูปโปร่งมายังเถอเจ้ามันโบราณได้ไหมจะหาทางกันดาลมนุษย์หนึ่งไอ้กันดาลตัวกรมพร้อมก็เลยพองนายกันดาลก็นานี่จะจำหน่อยจำหน่อยนึงไปเรียนเจ้ามันดาลโลกตระเช็ดผมใบนะให้เมียบุญพอลบุญอันนั้นเจ้าบัตรสังเคราะห์เมียมาเพย์พอลเพย์อันนั้นไปเจ้าบัตรตุสดาก็นานั้นยังศึกษามาจนนางอังทัวยังใจจะตามนั่งเตยก็น่ะจะโยบิบัตรชราในสาวตาปฏิเมะปฐมเชียนมุ้ยแต่เป็นเมียนอังปนมาไอเจตสักน้าเด็กเกิดพร้อมเฉมุ้ยนึงโลกตระชัดนั่นจังงะนั่งโลกตระชัดนั่นเด็กเกิดเลยมุ้ยขนาดนั้นแต่เป็นเมียนเจตสักมาเจตสักสามปมมุ้ยเจตสักสามปมมุ้ยนั้นเจตสักนั้นเบียดเด็กเกิดพร้อมกรบถึงอังนั้นเป็นเมียนเจตสักผมใบนั่นเองก็นะเจ็ดสิบผมใบนั่นคือโลกตระเช็ดโลกได้ยังปีอังเมฆผมใบนั่นสมาติเทสมาสังกปะสมาเบจ้าสมากรรมันโตสมาจีโบสมาเบเยโมสมาสเตสมาสมาทิหนึ่งอังเมฆผมใบนั่นไงก็นะเดตัวเดิมใบนั่นกัดปัดทำแมงเกะสมังกิแมงเกะสมังกินั่นคือดาวโปร่งหนึ่งอ่ะก็นะอังเมฆผมใบนั่นกัดโปร่งนี่บัดสันติกันเนี่ยมาดองอันนั้นเวียมันอาจกัดดักบาเนี่ยก็น่ะนี่จะยังน้อยในยังศึกษามาเฉิงดำใบเอายังดังนั่งใบเอายังโยลได้ในทัวนั่งได้เรียกสมาสัมปุตนั่งก็อ้อมบ้าน
ตรัสสมัยมานะนึ่งนึ่งไงนี่จะจมน้อยจมน้อยได้ยินเราศึกษาหนึ่งใบเอ่ยยินดังนึ่งไงจังนองจมน้อยนี้องตรังตรัสสมัยมานึ่งไปเช็คมาจังหนึ่งใบเอ่ยยินโยธาตาขนองถอดเตียงแต่ถอดไอ้คลักเตียงหนึ่งเตียงทำมันตกกันใบพุ่มก็จำพิสอตาปฏิเมียมันจำปุ๋ยบาดอสอตาปฏิพอลเลยเตะก็น่านี่จะจำเลยก็น่าลูกก็ตระชัดนั่งไอ้สอตาปฏิเมียลูกก็ตระแต่ลูกสอตาปฏิเมียให้ยมได้ลูกก็เยอะเตะก็น่าบ่อองเมียอันนั้นเบียนเมียนลูกก็เยอะเบียนลูกก็ตระก็น่าปัจเจกดาเปสัตตาปฏิเมฆนั่นคือสัตตาปฏิเมฆนั่นโลกตระเชิดก็น่ะก็น่ะนี่จะจำน้อยจำน้อยได้ยืนศึกษาม้อนั่นไปยืนโยลศึกใดในทอน่ะพอเชื่อจำน้อยจำน้อยนั่นนะสระบานเนี้ยก็น่ะนั่นเลยจะจำน้อยในยืนเตาศึกษายืนเตาดังคลักคลักในทอน่ะพอยังยืนสังกรอเตอร์กรอขนมขันขันบุญอายตนะปีเหตุปีสัจจะบุญเตคือเมตสัจจะคุณนะปรัวเชตสักมาเพย์พรำใบไอหนึ่งโลกตระจักเนี่ยบุญผลบุญอันนั้นเวชีจัตตุปาเตะมีหมดเตะจัตตุปาเตะนั่งใบปลายเมาถ้าจัตเด็กได้ก็น่าให้เจตสักนะเด็กกาแรงโปร่งเฉมวยหนึ่งเจตสักผมใบนั่งเอาถ้าเจตตุปาเตะเจตตุปาเตะนั่งเบียดเบียนเจตกาโปร่งเฉมวยก็เป็นแต่องทัวนี่หลบเหมือนบานโยกมาสุกรกน้องสัจจะนะเตะก็น่าหลบโยกแต่องแบบผมใบหรือองแบบผมปีเถอะอันนั้นเบียดหลบน้องสัจจะเทมสัจจะแต่ปนันเตะไอ้องเบียนไอ้เชิญเตะตับบานนี่นะหัดเมียนไอ้ชราเนี่ยจึงสมัตินิยตาเธอถึงหลายเต้าหนึ่งเตียงก็น่ะไม่ชัดแต่นิยตาเธอถึงหลายข้อหนึ่งเตียงก็น่ะอ่ะข้อนึกบันไดทวีข้อปิกาเปิดก็น่ะข้อกาเปิดนะกาจวนข้อกาเปิดนะน่ะไอ้ระบบการลวดเวทามันการลวดระบบมันตังเนื้อทวีตังเนื้ออันนั้นเป็นของปีกาเปิดดาวสามัตตนิยตาเธอถึงหลายเตาให้เตียงอัตรานั้นโยตามสิ่งใดเปิดในธรรมเชียดในการหลวดเนาะโยเลยนะน่ะสตาปฏิเมตเตลูกกตระเจนนี่เคยสามัญละกันนะทอตามสิ่งใดเปิดเนาะไอ้ก็น่ะนั่นคือเมเรียนนั่นลูกไปเชี่ยมาจังดับบานนะก็น่ะเชื่อเมียนในขอกเนี้ยเมียนเนี้ยจะทอได้เตียงยังเธอไหมบานจะซอตาปฏิเมียแต่มวยเธอบานไงบัดอับใบภูมิก็น่ะบานซอตาปฏิเมียต้องสัตยโยปวนบานไงสัตยโยปปวนก็น่าจะซอตาซอตาไงบังลุกบังลุกน่ะจะไม่กันหน้าทางจังอีซอตาใช่บุตรโยปปวนเอาช่วงใบใหญ่วิสาขาว่าปะใดก็โกนลงมาเพยน่ะไม่เนาะว่าได้ยืนสมัยได้เจือไม่เนาะนะสอตาใส่โกนจันไหมโรซีเกินไอเมียนไม่เนี่ยนั่นไงได้สามมันเอาอยู่เหมือนยั่วจังไอ้มันยี่ดีเตือนบานท้องสัตว์เท่าอยู่เมียนเธอไอ้สอกสมัยชีวิตอ่อนจังเวลาใหญ่โตดูลุงตาไม่เนาะไม่เนี่ยไอ้สมาชีวะរបស់ពុទ្ធនោះមិនមែនតែស្អីមែនទេជាជំនួនបាទជាជួយកម្មការទៅប្រឹងធ្វើរោទៅវាមានតែខុសស្អីមានត្រូវអបັດណាដោយលោកសង្ឃណែយោពន្ធក៏យោទៅរੋចិនជីវិតតាមរបៀបឯងពុទ្ធទៅតែប៉ុណ្ណឹងទេមែនអោះកណាណាហើយដល់ពេលសតតាមានប្រពន្ធមានកូនធម្មតាតាវាមានតែទេខុសស្អីកណាไอ้เนี่ยบัวก็บัวหลายลันฮะก็ละเงือบก็ฮะอะโลกอันน่ะบัวมันเงือบอันนั้นมันละออเงือบน่ะเจ้าบ้านฮะ
ยังศึกษาทัวร์ฉันยังโยลตามสิ่งใดเป็ดฉันเตอร์การรักการงอบอันนั้นเป็นใจหรือบ่มนุษย์เตอร์ตอนนี้ยังยังปีบอลก็ซาลูคอกเนียต่อตาตะเมะก็นึกตะเมียนประใดเมียนประปวนไม่เนี้ยตอนนี้ขนมศาสนานั่งโดยเฉพาะฉันโดยมันได้เคยเรื่องนามวยทับปีคบบานสมัยสอดตาหายแสกโดยเฉพาะมันแต่เคยนี่ไม่เนาะแต่เคยเนี่ยลูกแต่เคยกับปีเอ๋บอกก็ว่าได้เคยแม่นะก็น่ะได้ทลับเคยว่าสัญญาภิกขุบัวให้ได้ได้เคยเด้น่ะปกิบัวตามสัทธานั้นก็แม่นบัวตามคณีตามคณีเด้บัวก็แม่นสัทธาที่จองจัญจะเป็นประกาศที่เคยตกเป็นประกาศดล่ะเปยเยบัวตามคณีตามคณีนี่เปียบาดนะตาเปสักเปเกนเอาบานเปสักอันก็ทัศน์โดยสิน่ะแต่พวกบ้าจำนวนอย่างนี้ก็น่ะเมียนเคยตกเลยน่ะก็น่ะเคยตกเตะปนเตะก็ได้ก็น่ะเยี่ยตีหอมบานใหม่นี่จังเจี๊ยมเอาท่าสอดตาปฏิเมียนั่นโดยจะเยี่ยวิสาขาเนาะเวนเอาเมียนได้เมียนโกนเตอไอนะให้ตั้งแต่ปีชนามะยังสาขานะอายุปีชนามะสอดตานะเนี่ยถึงมันอันเนี้ยสอดไงนั่นก็แจกแต่ตมักแต่เดียวเนี่ยโอ้ยยังเตาวัดให้มาบังแจกแต่โนโรซีเดียดเออบะมันโรซีนานาโรซีอ่อยเป็นโดยโลกนะไม่นอกนะเนี่ยคล้ายยังแจกยมเตาวัดไปมาไว้ยมโรซีเดียดเงือบเตาเวลาตั้งยวนพองนะนะเจอตัววัดไอ้ไม่ก็วงไปจังบานเออบ่มันจังบานน่ะตรอไอ้สีแม่นน่ะก็ไม่จะจวนจนวน5ประการเราต้องធ្វើទៅแม่นเด้น่ะนี่คือจํานวนนั้นจังบานญาติโยมคลาสคือสบายคือสรวลเนาะแม่นเด้ญาติโยมสรวลสรวลที่อาตมาชายให้ก็มันจะแน่นโลกน่ะแน่นไม่บ้านมีอาคเนียกอตงอลเดี๋ยวสบังตัวมาเปื่อราคาราคาอะไรไงไอ้เองปลากรบหมดน่ะปลากรบหมดไอ้เจ้าเวทายายสาขาเนาะแม่เนยายสาขากอดสอดตาเม้นปะเนี่ยจัดเปียกเอาเม็ดบ้านได้น่ะจัดต้มสิขาบัดปรามแม่เนยถ้าบัดผมใบถ้าบัดปรามจริงๆก็เปียเมียเปียปรามได้เราเมียนตือห้ามมันอ่อยเปียเมียเปียปรามนะใบยังตาคาไปเอาจนในโลเอาไว้การเป็นมวยนี่เนี่ยจะมาเกลงตาหมดหน่วยจะนู่นนองวัดกันหมดเซนจะจังกราววัดก็เลยหมดสองหาด่าลุละจังจะงัดจะใส่ประสาทมวยจะมาท่าบ้านเรียนนี่เองผมเดินทะลุทำไงก็ทะลุก็ค่อยชวนเลยๆแต่เด็กนี่นะนะยังไงยืนก็ประหยัดยังไงไม่ทำไงกลางยังทำไมเปรียบใครก็พูดเนี่ยแบบเนี่ยบัดกันนะบัดที่ไหนแบบกระมังกันเรื่องนะเราทำไมทำไงมันเต้นะมันจะตั้งประมาณตัวเองมันคู่ประมาณเลยนะแบบสัญญาเปิดคู่ตัวเองคู่เป๊ะเดี๋ยวมันกลายตั้งเป๊ะไม่จะเดิมจะโจวัดให้ยังจักฉักสลิดวัดจองก็เป็นเต้ไม่เนี้ยนะจองก็เป็นแบบยัยเรียกซอเป็ดซอก็เป็นซอเต้เอาซอเต้นะก็เป็นนักกีฬาในสมัยไทยกระโขงก็ไม่ไทยช่วยมออ่อยเลี้ยสปวดกระนาก็มองก็มองจองก็เป็นนักกีฬาตุ้ยก็เป็นเนี่ยจ้าแต่ยี่แต่เคยแต่เฮียนไทยมอกีฬาตุ้ยก็เป็นอยู่อ่ะมาได้บุกขึ้นมาเนี่ยทำไมไปได้มันเลี้ยก็เป็นก็น่ะไอ้สะอาดเตอเลี้ยเตอเอาปวงเตอเตอวัดเตอรามเตอน่ะไอ้ดอกเปโมสมัยปัจจุบันสมัยกันนะดอกพิคเมย์จัดจัดโจวเวกเลี้ยขมเอาเปียซอสมขาบอดปรังขาบอดใบแต่สมัยเรียนแกเคยแกนด่ากันเนยก็ใบดิ้นไปหลู
กันนะเต่าเป็นโลชันก็จะตะแบออยพอโลกนู้นสมานอันยังมาเลยนี่อาหยาบายกันแบออยอ่ะมองที่คุยแบออยคุณจ่าในช่างอย่างนู้นช่างไม่น้อยเวงโลกดอยไม่เนี่ยน่ะน่ะจังอ่ะอะไรเวียโปรโบราณยังเวียดามันโลกประกันโลกมันจะบัดจะหินในเด็กกับบันเตกรันธาบางเก็บประกันให้มันอ้อยปักแต่นะก็มันนำมาปักแต่มาปักประกันนองตีดโลถักบัดหัดตะบักบอลจริงไหมแต่สมัยก็ถ้าบางประกันให้ก็โลกมันเตือนเลี้ยบันในทำมันดัดเตะดอกมันดัดเตะก็จะตั้งกุยใบเตยโลชันแต่ก็อับได้นำไปกรอยตะบาลก่อนอ๋อแล้วให้จ้าเรียมได้ใบเตยอันซีนะสตรีนกรดนะฮะตัวใบฉบับเรียนก็ด้อยตัวไปยับไปแย่นั่นไงเมเน่นั่นไงเชียงมันฮะจะโจ้บอลนู้ไอ้จอมไอ้เวลีแดนอาจักก็น่าแต่ละเอแดนพลายมือในมือน้องคืนนี่เนาะนานจะเวียพลายได้เมเน่เวียพลายยังไงเถอะตัวใบฉบับเหมือนเมียนเม่นกับมันแต่ยังเมียนกาสมรวมคาเต้ก็น่ะปวดโล่งปวดทอยชวนไม่เนี่ยยังไงโล่งปวดทอยชวนจะสระปวดทอยชวนไปเนี่ยบัวนี่เมนบัวเคยตกไงนะไม่เนี่ยนะเมนบัวเคยตกเต้ก็ยากติดเต้าก็มาสอบสังหารเต้ขึ้นมายังไงตรวจหนักจะรายจอขึ้นมาจังมันหายเย็นศึกษาพัวชั้นเย็นโยลเป็นเต้นายก็มอยเย็นตัวใบนองบักนองเบี่ยมขอกเหม็นตัวบันเต้ไปเลยลูกนองวิ่งในคลานนั้นมันอ้อยตึงมือมันอ้อยตึงเย่ห้องน่ะปัจจุบันมันถ่ายเวียเจ็บบนกุศลให้ตัวบันเต้ยืนมือบนกุศลท้องแต่ประกอบด้วยบนเป็นประกอบหรือก็ยังไม่ก็จัดไปชวนเวียบักเถิดนะน่ะไปก็โยชัดตุกดานสมานตะเกสลังเองสัตว์เตือนสวีสวาเป็นเบลเป็นกาลน่ะอันนี้ก็มีการขอบตัวบอกมันตุกแดงน่ะเรียนไปจับบอลจันนี่เคยสัตว์สัตว์นี่เคยบุกบุกเท่านั้นน่ะอันนี้มงปีเอ้ยนะถามมงปีมันต้นสมรักนกพอจนปุ๊บก็น่ะฉันก็จะตะโรตีปึงเต้ากะเละกะละเป็นตะเวลเต้ไม่เนี้ยน่ะนี่จะจำลอยจำลอยไงเจ้าบ้านฮะมิขัดตนิยตาธรรมเนี้ยสัมมัตตนิยตาธรรมเนี้ยเจอถึงลายเต้าหนึ่งเตียงนี่คือท่าลูกปตระเจ็ดนี่คือท่าเตียงให้บ้านในมวยกันหนักนี่คือท่ามันต้องกันอ่ะบ้านจะฟูเต้นี่คือจำลอยได้ใหญ่เต้าศึกษานะน่ะนี่คือจำลอยเท่านั้นแค่นั้นจะยังจำทุกประการบุญอายตนะปีเทียนปีสิจ้ามวยตัวเนี้ยถ้าใช้จัดในตัวน่ะถึงอยู่ละออกไปน่ะตัวน่ะไม่เรียนนึกว่าจะเป็นนั่นก็คือมันจะเรียนเต้ไปยืนศึกษาตามแบบสุขเทอมมันติดบ้าเออบ้าเย่จะเรียนนะครับก็นานเย่ก็จะตัวเองไม่เรียนก็เลยยืนดังพอมีบัวถ้าอีกไปนะเรียนเจ็ดสักประมาณเจ็ดสักนาจะขันเอ้เจ็ดสักนาจะขันเอ้ก็น่ะขันนี่มันดับบัวนี่เหรอมันรูปได้มันก็จัดมันก็พอจัดเสร็จสักมันก็พอได้ขันบัวนายตนะตีเทียบตีเองก็น่ะตียังมือตึ๊กจัดโลกตระจัดเจมโนวิญญาณเทียบก็น่ะให้เสร็จสักเจ็ดความเทียบก็น่ะไปสัจจะนั่งโยใจอังเมตตุบัยเจสัจจะตึ๊กเจเมตสัจจะตึ๊กปัจจุบันก็สัจจะอยู่หมดก็น่ะการรู้ขอดเดินมันเอามันตกสมุกนี่รถก็ตัวเมียไอเต้น่ะลูกจะได้เจ้ามดก็ทำยังไงทำยังไงกระเนยจังนะแค่ตามไม่เรียนก็ใครจะเดี๋ยวมันได้ตามเดือดตีนี่จับไปก็น่ะเชิญท่านนี้ยังศึกษาในอันยิตาทอมเมอนิยตาธรรมเมียมัชฌานิยตาธรรมเมียสัมมัตตนิยตาธรรมเมียอนิยตาธรรมเมีย
อนิยตาทวามเมียทวาทั้งหลายมันเตียงบานดอลอกุศลจัดดอกปีโลกิยะกุศลดอกปรำปีโลกิยะวิบาสันกิริยาจัดมาเผยเจตสังหาสปีรูปมาเผยพรำใบสังครัวขันพรำอายตนาดอกปีเทียนพรำใบสายจะคือตรงคือสายจะมวยสมุติยังสายจะมวยกุนันจนยึงศึกษาปีอนิจจตาทอทัวแต่งหลายมันเตียงกุนันมันเตียงบันไดฐานทัวนี้วิพลักดูนี่กุนันบันเราอักษรชัดดอกปีวรัวทัวนี้วิพลักดูนี่กูน่ะจูนกาลวีโลเพะคลาสเวตกาจะสัตย์เตลิชานให้โลเพะคลาสก็วิจิตใจน้อมเอาตกาจะแปรตกาจะไอเตอร์ตตามชมน้อยชมน้อยหนึ่งโหดาโลเพะจะไปใจไอตือทะเลตึกน้องนรกฉันก็เมียนในโลเพะตือจะติดเพะกันนะพร้อมจะมวยดังโตสัตย์ไอจึงเตยโปรแกรมต่างอ่อนนี้วิเจตกรรมเลยคือประกอบมันเตียงตัดกับนอกขณะนี้ที่จำน้อยได้ยืนเราศึกษาเนาะเอายืนโยจำน้อยจนจนทอได้มันเตียงนั่นคืออักขศลชัดดับปีวิเมียนโลเพะมูลประบัยโตสะมูลปีหนึ่งโมหะมูลปีให้โลกนี้วิอักขศลชัดนั่นเป็นหน้องกามาวิจารกามาวิจารภูมินะกามาวิจารภูมิก็นะอันนี้ยังศึกษามาให้เชี่ยที่อกุศลเชี่ยก็นะคือมีอันอักเศร้ามันนักจัดจัดมันสะอาดก็นะนี่ก็ยังให้จัดนี่ถูกเกย์คือชีวันนักเกย์ก็นะชีวันนักเกย์นั้นใส่เศร้าในรอมก็น่ะให้ประพฤติตามทวีเตียงบ่มวยทวีพเนจรที่เจจะมองดัดกายให้ทวีชัดไอ้ยังเตยก็น่ะเชื่อมโนวิญญาณเทียดไอ้นั่นก็น่ะอันนั้นยืนศึกษาเมาจุ่มน้อยจุ่มน้อยจังก็น่ะทวนนั้นอัตเตียงเดก็น่ะทวนนั้นเวอัตประพฤติตัดโดยเจนิยตทอไอ้เดนิยตทวนนั้นเวทวนนั้นเวกาประพฤติตัดเตียงตัวท่าตัวกังมันตกการบายภูมิก็น่ะให้ดอมิชัดตันยตานี่คือถ้ามองปีกรุท้อก็น่ะกรุท้อนั่นกรุท้อนท้อทุ่นปันเตดับเปลอันยตานั่นท้อนั่นวิมันเตียงมันเตียงมันในทวีมันทุ่นเวสระแล้วนะก็น่ะสระเชิงกาเวเชื่อใจเป็นประกอบถ้าเตินาตันในนั่นเวมันประกอบเทกูน่ะนึกจะจำหน่อยจำหน่อยเจนกูน่ะให้เจนเสร็จนั้นซ้ำประโยชน์เตยจะมวยแบบเมียนดับผมบุญเมียนมาเผยมวยดับผมบุญมาเผยมวยดับผมใบมาเผยดับผมใบมาเผยไอ้โตสะนั้นแบบเมียนมาเผยให้มาเผยปีกูน่ะโมหะนั้นแบบเมียนดับพรำดับพรำโดยเนื้อเตยกูน่ะจำหน่อยไม่เรียนยังบานช้ำโมหะน่ะจังบานในถัดทัวนั้นเวียพร้อมจะมวยนี่ขณะเวลาการจะมวยนี่แบบพร้อมจะมวยนี่นั่นขณะนี้จะจำนวนจำนวนจังไอ้โลกเยอะก็สั่งดาวพรมปีโลกเยอะก็สั่งดาวพรมปีก็สั่งพนังโลกนั่นไงขณะก็สั่งพนังโลกนั่นเวียนมาหาก็สั่งพรมใบเวียนมาหาขตะก็สั่งพรมบุญพวกก็สั่งนั่นเวียนประตูพนังโลกเวียนพลัดประตูนี่ขณะถึงมาหาก็สั่งนั่นจนก้าวเวียนเจตใจน้อมไอ้กายมาเชื่อมโนเชื่อเตวดาไอ้ยังเตยก็น่ะตัวตามชมน้อยชมน้อยนะก็น่ะให้มหากตะพอสอนนั้นวิเจตใจน้อมไอ้กายรูปภพก็น่ะไอ้รูปปาวิจารณ์นั้นไอ้ดารูปปาวิจารณ์อันนั้นวิตัวกายนั่งรูปภพไอ้ยังเตยก็น่ะนั้นกุศลนั้นพระสมาสัมพุทธองค์สมเด็จหนึ่งเตียงก็นามหากุศลดวงที่มุ้ยเมียนเจ็ดสักสามผมใบดวงที่ปีสามผมใบดวงที่ใบสามผมปีดวงที่บุญสามผมปีดวงที่พรำสามผมปีดวงที่ผมมุ้ยสามผมปีดวงที่ผมปี
สามผมมวยดวงที่ผมใบสามผมมวยนี่เจ็ดสักสามหยุดตัวมวยนั่นกูน่ะให้โหดดาวปฐมเชียนดอกปรามตุติยาเชียนดอกบุญตติยาเชียนดอกใบหยุดตัวตะเชียนดอกปีปัญญามาเชียนกูน่ะเวียนแต่สามสับเตกูน่ะบัวดอกวิรเตอัปปมัญญาปีกูน่ะดอกอัปปมัญญาปีเจงเจงเวียปัญญามาเชียนนี่วิจิเชียนตีพรำจนเจ็ดสักนั่นมีแต่สามสักเตะคนน่ะอันยสมานาเจ็ดสักดอกสาวคนน่ะเจ็ดสักมาเคยคนน่ะเจ็ดสักสามสักประเพณีชิมวยนั่งปัญญามาเชียนรบารูปาวจระหนึ่งให้อารูปาวจระหนึ่งก็สอนนั่งก็อากาศสานัญใจตนะก็สามสักปิญญาใจตนะก็สามสักอาเก่งใจใหญ่ตนะก็สามสับเนื้อสัญญาเนื้อสัญญาตนะก็สามสับได้ก็นายชั่งมันยังศึกษาม้าวยังอายุจุ่มหน่อยจุ่มหน่อยจุ่มจังก็นายคือโลกิยะก็สั่งดับปีนั่นคือถ้าจะทอได้มันเตรียมตัวกำหนดไอเตก็นายโลหะดอลโลกิยะวิบาโลกิยะบาสามปีนั่นยังวิเตโลกตระวิบาเชิงเทือมหาวิบาผมใบเมียนเจตศึกสามสับใบก็น่ะมหาวิบากมัยเมนเจ็ดสักสามสิบใบนะก็น่ะน่ะคือเจ็ดสักสามสิบใบนั้นยังเมื่อตัวยังวิเตบัยอัปปมัญญาปีน้องขณะปฏิสันทินั้นวิอดเมนเตตรงเรื่องวิเตไอประวิชาไอเดให้อัปปมัญญานั้นอดเมนนะสัตว์นั้นไม่มาโรมหมดไอใหญ่ตัวแบบน่ะฮะมองไปรวมหมดไอ้ยายต้องไปโจลจะมองโจลหมดไอ้ไอ้จะคลายเปลี่ยนเงือบเราอยู่บ้านหืมมาเงินมาได้ไหมเอามาไม่มามาหมวยโจลในโจลหมดไอ้คลายเปลี่ยนเงือบแต่โจลตัวอ่านน่ะตัดดอกเชนมาตัวน่ะน่ะแต่โจลหมดก็ตึบน่ะลูกไอ้เมียนะเตะโรมมองยับตะกันหน้าแต่มาโรมไอ้มาเมาจ้ะจำสัตว์โลกจ้ะไอ้สินโรมนะไปโมนนะเดี๋ยวเธอจะมาดูตาเนี่ยตะกึนปอดมือมเคยอย่างนั้นตัวเดินจะมาได้อ้อยเนี่ยไล่เสือปานาไหมแบบเนี่ยมือมเคยก็น่ะเชิงจมน้อยจมน้อยเชิงยืนมือตึ๊บไอ้บีบ้าน่ะบีบ้าผมเบย์บีบ้าได้เมียนจิตสักจานเมียนเต้ก็น่ะบ้าได้ดวงตีมุ้ยสามสับเบย์ไอ้ดอกเปรูปาวิจระปฐมมาเชียนบีบ้าไอ้เมียนจิตสักสามสับปรามก็น่ะไอ้อารูปาวิจระบีบ้าไอ้เมียนสามสับก็น่ะอันนั้นคือวิ่งมันขอกไอ้เต้กูน่ะนี่คือจำน้อยได้เงินเราศึกษากูน่ะให้ทอนี้ก็อัดเตียงเกริยาชัดมาไพ่เกริยาชัดไพ่นั้นเกริยาหรือบอสสะเหตุกะชัดนั้นวิมีนดับรัมปีกูน่ะมหาวิบากมหาเกริยาผมใบมหากตะวิบากผมบุญกูน่ะผมใบปีดองดับผมมวยดับผมปีกูน่ะยังโบจะมวยนั่งเฮตเกียร์ยาใบตี๋มาสมานึงมาเพย์ทอนึงอัดตียังใดก็น่ะเกียร์ยานึงวิการจะมวยนั่งชัดเปรียหันเม้นเปรียหันเม้นกับบรรทัดยิ่งมีการผลักดูนี่ก็น่ะจะมันเปรียหันคลาสจะมวยคลาสอัดปัญญาจะมวยคลาสวิ่งมีปัญญาจะมวยคลาสก็เตยจะเศร้ามันน้อยจะมวยคลาสก็เตยจะโอเป้ค่ะก็น่ะนี่จะจำน้อยจำน้อยได้ยังศึกษาฉันก็นั่งยังอยู่ในกูน่ะเกิดยาชัดมาภายนั่งไอ้กูน่ะอะไรอักขศาลชัดดับปีกูน่ะโลกิยะขศาลดับรุ่งปีโลกิยะบิบาสามปีไม่เนี้ยกูน่ะโลกิยะบาสามปีนั่งยังเมื่อตั้งมหามาวิบากกามาวิจระวิบากเมียนประมาณเมียนมาไข่ใบไอ้โบชมวยหนึ่งม
มหากตาบาขมบุญทีสมัยสามปีกันนะกันนะสามสิบปีนั่งโทรนั่งอับเตียงได้กันนะเกะกะยาจัดมาเพย์ไอ้รูปมาเพย์กับใบรูปเพย์กับใบนั่งยังเมื่อเท่านะมหาพุทธรูปบุญอุปาเตรูปมาเพย์บุญกันนะนี่จิตจมน้อยได้เย็นเตาศึกษาเชิงอยู่แล้วนะกันนะเจ้าโทรแต่งอ่อนนั่งอับเตียงได้สระบานเนี่ยทอดแต่เธอรวดนั่นนะไอ้พลักโดนี่อัดเตียงตั้งในไอ้เต้นะปัญเต้ศึกษาใช่ไหมช่างอ๋อเลยงอทำไม่เต้ช่างอ๋อท่าจะไปไม่กับมันเจตเจโกสาวนั่งเตยเจตเตียงยังศึกษาไงมันสาวไม่เนาะสมัตติยตาทำเมื่อเธอถึงไล่เต้าหนึ่งเตียงแม่เนี่ยจะมาเตยกับเมียกับจัดบุญขนาดอันนั้นเมนทอนั่งการไทยเป็นนายตัดได้เลยกับปัญแต่กระดานถัดทอนั่งเวกการเราบกวนนะให้บกวนนู้นมันเติมกันไปอย่าพูมแต่ปัญเตยอย่าเละน่ะนี่คือจำลอยจำลอยเชิงให้ดาวไม่ชัดแต่นิยตาทอมเนี้ยเจตเทกตะกระนาสัมปยุทธ์บ้วนนึงโตสักปีกระนาอันนั้นคือเตียงเนี่ยได้ประเทศนั่งอนันตริกามพรามนั่นเตียงถ้าเกิดกันอนันตริกามให้แต่เป็นเองทีอันนั้นยังไปดำเนินกรรมนั้นวิบิบาเด่นน้อมอ่อยตื่นนั่นนะแต่กันตีตกลำบากนั่นคือท่าเตียงประกอบก็น่ะนี่จำลอยแต่เป็นเองทีไอ้ดาวไปโลกตระไอ้อันนั้นวิ่งเจ็บใจนั่นยังโลกตระชัดนั่นคือท่าเตียงทำมันตะกันใบภูมิเทแต่ปนังเทก็น่ะไอ้พอดไปโน้พอดเตยเตี้ยอับเตียงนั่นนะก็น่ะพลับโดนี่โดยเจวิบานั่งจนก้าวไปเมนเตียงตังเลยไอ้ในการลวดเป็นต่อนี่เตยนั่งวิจิตรจมลอยจมลอยได้ยังศึกษานั่งจังบานขนมทัวนี่ลูกเรียนเอาไปเจ้าท่าทอได้เตียงตะกันใบภูมินั่งเมนผลมานทอได้มันตะกันอ่ะใบยภูมินึงเมียนปนมานทอได้มันเตียงกะนาตะเมียนปนมานกะนาลูกกระนั้นไปเจ๊ะมาจังเต้สระบานอนนาขนองเตกะเมติกา33อ๋ออัดเมียนไอ้สอล789เจตสัก52รูป28จังใจគ្នាជា3จํานายกะนาเตกะเมติกาเมติกา3ใจเจ็บใบไม่ชัวร์ทักใบนั่งไงทอได้มันเตียงไงแต่บ้านเราเธอไอ้ทอได้บุกกลัวประท้ายเตียงตาเตียงยังไม่ยังเฉลยมาตามจมลอยจมลอยเฉิงอย่าเล็กกันนะแม่นทอนั่งกายไทยรึงปังโดยเจลูกก็โดยเปลี่ยนเปลี่ยนแม่นี่แต่บรรทัดกระดาษทอนั่งเบี้ยเตียงถักเตาตีหน้าแบบบกวนนั่งบานเนี่ยก็จัดให้เตียงทางเงาเต้ากลมไพ่สาวตาปฏิเมฆแก่ไม่ขนาดนั้นมันตกการอับายภูมิเตยอยู่แล้วนะขนาดสบายเฉดให้แต่บัดอับายภูมิเฉดบนเต้แบบบกวนเพื่อนอนไรคำพรำให้นั่งกลมหมกแก่ก่อนในนั่งแก่บานเนี่ยบวกขนมศาสนาก็บวกบานแน่ยังสั่งใบนี่หรือก็ไอ้นั่งนั่งใบหมกบัวเนี่ยบวกมันรวยเต้ประมาณนั้นก็เตียงไงกรรมนางก็มันอาช่วยบานได้อันนั้นเติร์ดแต่งวบเติร์ดแต่ตื่นไปโดยอันเป็นจำเติร์ดเจียดไอ้ประมาณเจียดเตะบรรทบมันปีปัจจุบันเจียดนี่คือกรรมนั้นเป็นเติร์ดแต่นอมเติร์ดแต่มาดองอย่าเละน่ะนึกจะเป็นเองเตน่ะจังมันฮะยังศึกษาโทรแต่ยังดังแต่ยังดังฮะโทรหน้าได้กำปองกันแรงน่ะตัวนั้นเองก็มันกัดล้างให้ยังนั่งนั่งจมลอยทัวเออย่าเล็กน่ะทัวเอก็ปุ่งกัดไอ้เป็นน้อมยังตัวตีน่าน่ะไอ้ยังแบบเปิดทอมดังแต่ทัวเอน้อมยังตัวตีน่าทัวหนึ่งโดยจะเนี่ยได้รู้ตัวตูดเตียนจังอ่ะน่ะรู้เรื่องไงท่านไอ้รู้ไอ้หนึ่งนั่งไงไอ้ติงเมียก็ไอ้รู้พระหรือก็รู้ไอ้เอ้ยยมดังไงดังทารุไอ้ต้องเวงเทียดให้มันสกลปรังสกลเมียอันนั้นเปรียบเตียห่อจะจัดหน้าเด็กการแล้วแต่เวียนไปย่อยดอยยังไม่คลาดอย่าเล่น
ngày nên lực ra này chẳng bìa màu chân thề bây giờ đừng chứ bây giờ cũng bông bật tự ác ở xa lúa đây tự ngâm dư người ta lên thàn xua bán thật mà nó mê nế nè kết thúc lên xa dạy ta nè đọc ở hạ dụng bì nâng tứ ác của xa lý bà hết tất cả nế cầm ngâm tứ bà dụ phù mê nế nè ngày hãy đọc bê cổ xa lý bà mình tinh mình tui nơi chùm nói tì phà man dường mơ mơ chùm nói tì tì buồn nó nói chùm nói tì phẩm bầy nó nè cái nè chùm nói tì phẩm bầy anh ấy bần tinh tui tới cổ xa lý bà hê tất cả tới mình nốt tê và đá bần tịch tê cái nè chân á nè ngày anh ấy bị ập tiên kết cầm nát ấy tê chùm nói chân chứng mẹn thò tặng ác cả lắm sao tặng nơi tặng đầy hơn mẹ nê nà mẹ cái chất cả đấy với tao tên luật tư nà phần đề thành với nôm tao tì ná anh ấy chùm nội chứng á vì tao phần đề thì chứng bàn lúc có chuyện máu chạy bàn chạy tới chuyện bầy nâng ai mà chạy tình này ta thơ mẹ thưa tặng lái khó hết tiền à khó nó bàn này thay vì mình trớ nó vì mình chạy tự thệ này สัมมัตตนิยตาธรรมะตรึงให้เตียงกันนะอนิยตาธรรมะเธอทั้งหลายมันเตียงนะอัดเตียงนั่นนะกันนะโลกยะกสารนั่นเป็นประกาศทันในสุพรหมโลเทแต่ออกไปพรหมมอจุงก้าวมาเกิดมนุษย์ยังออกไปมนุษย์ตกแต่แปรกันนะแบบเตียงนั่นอย่าเลยนะแบบมันประกาศไปเชียร์ไอ้เต้ก็น่าเรียบพลักดูเนี่ยก็มอยถ้าอันก็เดี๋ยวเมียนเมียนแต่ละโหดเมียนเต้น่ะน่ะสะเพาจะเสียใจอันนั้นดูอันนั้นก็ใช่เต้สามผมมวยก็ใช่ปีโลกตระนั่งเวียวิบะนั่งน่ะโยวิบะเต้ปวิบะเวียมันเตะโตงโลกตระวิบะอันนั้นเวทรายจมน้อยน้อยก็เป็นเตะกระนั้นหาจัดตะวิมุตเตะนั่นเวมันจะเตะตรงนี่เอ้กระนั้นหาอันนั้นกระนั้นวิบากนั่นเวมโยมสิการนี่ไอ้บ้านกระนั้นเวมันนอมตัวยังไม่เจ็ดเตะวิบากเนาะจัดตุปาเตะวิมุตเตะวิกระนั้นกระลาอย่างเตะก็เวรหลุดบักเตะเวมันอัดสุกรกนองสิจักนาบานเตะกระนั้นแต่ปนเองเตะอย่างงั้นแต่ยังปีทอมันเตียงนึกอันนั้นกระนั้นหายายไปทอมันเตียงนะทอมันเตียงมาได้ตัดตังเนยไอ้ละโหดไม่เนี่ยก็น่าไปบาหนึ่งเป็นนามอ้อยประเดี๋ยวสันทิมวยเฮ้ยอาไปประเดี๋ยวสันทิไปมนุษย์ไปปลอมเมาจงก้าวบทมาดอนมนุษย์ได้เวียเตียงตังเนยก็น่าดอนโลกตระวิบาหนึ่งอันนั้นเวียนเมนเสยจัดตักหมดเตะเตะกันจัดตบปาเตะหมดเตะกันกันแล้วให้เวียนลวดเตะไม่สกปรกน้องสัจนาเตะจิตตุกก็มันเมนเจสมุกก็มันเมนเจเนรสก็มันเมนก็น่ะจังจังบางคนนองทัวนี่ลูกโยแต่เป็นนั่งก็น่ะดมใบบัดเนี้ยก็มอยืนจันลำคนนี้ก็น่ะจังอ่ะก็น่ะนึกจันลอยนึกแต่เป็นนั่งตีไอ้ยังสุกรัวเต้ขันพรำก็น่ะขันพรำรูปขันรูปไพ่ใบจะรูปขันเวทเนียขันจะเวทเนียเจตสักสัญญาขันจะสัญญาเจตสักเดี๋ยวสาวเจ็ดสักเตียงประมาณเตี้ยกันนะเจ็ดสักหาสาวเตี้ยกันนะเวียเจ็ดสังขารขั้นกันนะให้จัดเตียงประมาณอย่างเมื่อดอกแต่โลกตระชัดดอกโลกตระชัดบุญจันให้หนึ่งดอกชัดประมวยเตี้ยบุญหนึ่งประมวยสมัยหนึ่งประมาณสมัยดอกจึงว่าสั่งไปจัดสับประมูลขณะแปดสับประมูลดอกดอกมันสั่งจัดประมูลแม่เนี้ยขณะอันนั้นเวทีเอ้ยอันนั้นเวยึดดอกเตี๋ยเต๋อดอกลูกกระตระเตี๋ยบูนเตี๋ยเต๋อลูกกระตระพอลล์อันนั้นจัดตุปาเตี๋ยไปหมดเตี๋ยเตี๋ยเต๋อแล้วดอกนึกสั่งประมาณนึกสั่งจัดสับพรามขณะจัดสับพรามนั่นเต๋ออันนั้นเวทีเอ้ยจัดสับพรามนั้นเวทีตกน้องไอ้นะตัวสัจจะเพราะพลัดชัดมันสังครุษจมวยหนึ่งขาสัจจะนาเตก็นะแต่เป็นหนึ่งเตก็นะยังเมื่อเตให้อาคันนั้นให้อายตนะนั้นอายตนะนั้นยิ่งใจเตอายตนะดับปีอายตนะดับบารูปทวนนั้นเวียนดับกันละอายตนะดับเนียมเวียนมวยกันละ
นะสมัยดับปีไอตนะเทียนเมียนดับผมใบเทียนรบรูปเมียนดับกันละเทียนรบเนียมเมียนปรำปีกันละเทียนรบฉันเมียนปรำปีเทียนรบเจตสิกกันละยังเติบโตจะมวยสังคมรู้เติบว่าไม่นะดับผมใบหนึ่งไอให้สัจจานั่งเมียนแต่เมียนแต่ประมาณเมียนแต่ปีได้ตกสัจจะนั่งสมุทัยเยอะเพราะว่าองเมียนลบเพจจะสักได้เยอะเลยนะเมียนลบเพจจะสักนะลบจะสักเจียงเจียงประมาณจะสักเตียงหามวยก็นะจะตกสัจจะรูปมาเพย์ใบจะตกสัจจะจัดจัดสมุทัยจะตกสัจจะก็นะแต่ปนังเตะก็นะจังนะเยอะเลยนะก็น่ะให้โลภะเจตสักมุ่ยเจตสมุติสัจจะยังสัจจะนั่งเมียนสัจจะทับปีเตก็น่ะตบานในไหนน่ะจำนะน่ะยังยังศึกษาโทนั่งแต่ยังโยลก็นำโยลได้สิเพลนั่งแต่เซจสิเพลนั่งเซจ้อมเวงเทียนเลยน่ะเพลนี่เซจเต้เต้เพลลูกเยียบบ่าก็โยทอมันเตียงเด้ก็น่ะนะวิอัตติยังบันในถวิกาเป็นลวดเตอตตามปฏิสันธิอันนั้นก็ยังปฏิสันธิตานาการปรมนตะปรมตะเดลเนาะจังนะก็นะจำลอยจำลอยเนี่ยจังแต่ปนังเทอัตเมียนไอชรายเนี่ยโยเลยนะทอมันเตียงไงจามนะบะมันเตียงวิจิตุกแกนัตตาไงเวทอหนึ่งไงจังมันจอมอะนโมทนีสัตเตียงลอยเตียงปวงได้ดอลเฮยในสิกใดตกโสมอยจียสัตบาทสิกใดตกเฮยนูเฮยโสมอยจียสัตบาทเฮยเตาได้ดอลเฮยในสิกใดสอกโสมอยจียสัตบาทสิกใดสอกเตา